M30 확인하고 나서 리셋. 그 다음에 T1. 본인 프로그램이 맞는지 확인해야지. 본인 몇 번으로 짰어요, 프로그램을? 아, 이건 3번이요. 한번 맞는지 그거부터 확인해. 3번 이거 맞는지 확인하고, 그 다음에 공구 T2부터 T2 보정 H2 확인하고, 그 다음에 세 번째 거 그리고 보정 확인하고, T 내리고, T 이거 커서 내리고. 4번은 없어요. 1번 뺐어. 4번도 확인하고. 네, 4번도 확인하고, 다음에 T1 그리고 H1까지 확인. 그 다음에 리셋. 네. 그래서 프로그램을 확인하는 거예요. 네. 제대로 들어왔는지. 첫 번째는 프로그램 처음부터 네. 본인 프로그램이 일단 맞는지 확인하고요. 네. 두 번째는 M30을 해서 전체가 다 들어왔는지 확인하는 거고. 네. 알마. M30 누르고 전체가 들어왔는지 확인하고. 네. 그 다음에 혹시 모르니까 공구 길이 보정이 맞게 세팅됐는지 확인하는 거예요. 그게 확인 끝났으면 이제 감독관님한테 이제 돌리겠다고, 확인 끝났다고. 네. 그래서 허락 받고 하면 돌리라고 하면 이제 돌리면 돼요. 해야죠. 자, 그 다음에 원래 오프로 다 되어있죠. 이게 초기 상태. 그 다음에 모션을 이거 누르고, 그거 왜 눌러요? 이거 M1 멈춰 확인하려고. 여기까지 지금 여기서 이제 원점 복귀가 되는지 확인하려고 누른 겁니다. 원점 복귀가 아니고 내가 싱글 블록에서 맞게 세팅됐는지 네. 확인하기 위해서. 네. 그럼 어차피 여기서 멈추니까 일단 이거 눌러놓고. 그럼 왜 그걸 눌러? 메모리. 자동으로 해놔야지. 자동으로. 이거 자동으로 하고, 그 다음에 확인하고 오케이 누를게요. N01 만나서 프로그램 스탑이 됐어. 네. 그 다음 뭐 해야 돼요? 싱글 블록씩 확인해야 돼서 싱글 블록 해야죠. 이거 올리고 여기까지 회전수 확인하고, 한 번 더. 그 다음에 안전 높이에서 에어컨까지 짧게 꺼내서 가면서 어디로 가야 되는지 저희에서 촬영할 때 알려주고. 눌러주고 코스 가서 여기 남은 거리 그게. 아무거나 확인. 자, 여기에서 이제 확인을 하고 오케이. 자, 여기까지 확인을 하고 프로그램 가서, 자, 다음 거 Z10 해서 한 번 더 눌러주고 멈추고, 그 다음에 포지션 가서 다시 확인해주고, 현재 남은 상태랑 얘랑 비교를 해야죠. 네, 해서 이렇게 하고 컴퓨터 맞춰주고, 여기 확인하고 오케이. 그 다음에 다시 프로그램을 가서 다음 걸 확인한 후에 이제 싱글 블록 풀고, 싱글 블록 풀고 이제 가공해요. 이상 없으니까. 하고 이상 없는 걸 확인한 후에 프로그램 스타트 누릅니다. 몰라. 불안해서. 나중에 쓰니까.
프로그램을 가공하는데요. M01을 연 이유는요. 그래서 공구 교환하고 나서 길이 보정이 제대로 세팅됐는지 확인하기 위해서 잘못 세팅되면 가공이 안 되거나 그 다음에 때려 박을 수 있는 것을 박는 것을 방지하기 위해서 M01 그리고 한 블록씩 실행을 할 거예요. 그래서 그때 이제 싱글 블록을 켜주면 되고요. 그 다음에 프로그램 스타트해서 한 블록씩 실행을 해주면 돼요. 그런 다음에 안전 높이로 길이 보정을 하면서 Z축으로 내려올 때 짧게 끊어가면서 확인을 해주면 되고요. 그 다음에 남은 그림 확인할 때는 포지션을 누르면 남은 그림 확인해요. 디스턴스 툴보가 남은 그림 확인할 때 쓰는 겁니다. 자, 지금 그래서 남은 그리가 제로고요. 지금 프로그램 다시 보면 안전 높이 Z100까지 왔어요. 동작물 윗면에서 한 100mm 높게 떠 있어요. 근데 이건 뭐 가깝거나 너무 멀리 있으면 가공이 안 되거나 박을 수가 있어요. 그 다음에 Z10까지 가면서 남은 그리 한 번 더 확인할게요. 자, 포지션 누르고요. 지금 현재 남은 거리가 29mm 남았다고요. 그래서 저 근처까지 가볼게요. 12mm, 그 다음에 6mm. 저기서 6mm 내려와도 이제 박을 일은 없어요. 그래서 프로그램 스타트해서 그래서 공작물. 그래서 Z10까지 온 거입니다. 여기는요. 그래서 지금은 공작물에서 공구가 떠 있어서 이 작업은 문제가 없다는 얘기입니다. 자, 그러면 싱글 블록 풀고 그 다음에 사이클 스타트해서 연속 가공을 하면 돼요. 자, 그 다음에 일본 공구로 툴 체인지 하고요. M01 만나서 또 멈췄습니다. 그 이유는 옵셔널 스탑이 켜져 있기 때문에 멈췄고요. 그 다음에 또 한 블록씩 확인하면서 가공을 하겠습니다. 그래서 싱글 블록 켜놓고요. 그 다음에 사이클 스타트해서 한 블록, 2블록이 실행이 될 겁니다. 자, 그 다음에 길이 보정을 하면서 안전 높이 Z100으로 내려오면서 짧게 끊어가면서 남은 거리 확인할 겁니다. 그래서 91mm. 자, 남은 거리가 제로가요. 여기도 바닥에서 100 떠 있다는 얘기입니다. 그 다음에 그 근처까지 또 접근할 겁니다. 중간에 한번 세우고요. 남은 거리가 뭔가 14mm 내려와도 이상이 있는지 없는지 판단을 하면 되고요. 이상 없으면 계속 진행을 하는 거예요. 그 다음에 다시 프로그램 하니까 Z10까지 공중에 떠 있을 거예요. 그래서 엔드밀도 문제가 없고요. 그러면 다시 싱글 블록 풀고요.